အယူမှာတော့အယူမှာပဲအစင်းနေပေါ့
อาจิโตมาတော့เนตตาไมสาทิฏฐิอะหิตุกะทิฏฐินัตถิกะทิฏฐิอาปิริยะทิฏฐิจ้องหมดเปเรจูหมดเปเรลุหมดเปเรบ่จ้องหมดเปเรสุราก้านหมดเปเรบ่ทีนี้ရှင်ติริมุเสียรอบพญาเยเตียมาတော့อะหิตุอะหิตุทิฏฐิโกจ้องเปเรนัตถิกะทิฏฐิกะจูเปเร อกิริยะดุฏฐิอ่ะลุเปเลยป่ะปฤจจตมุปปะอยะตามาတော့ตะမျိုးป่ะเออลั่วกุราวะพุทธเจ้าหมัดท่าเลยอะหิตุกะดุฏฐิจ้องเปเลยตัวทินชาเลยลัตถิกะตัวอจุเปอกิริยะตัวลุเปจ้องเปเลยสุดากั่นเปราป่ะทุกตัวอกุตัวไม่ยอมกู โจเบเรสุดาก็อกุตุวะโซโจเบเรอกุตุวะกองโจเบเรไม่ยอมมูลุเบเรสุดาก็อกุตุช่องเนี่ยไม่รู้กุตุลุเสียไม่รู้เปล่าတော့3ခုပြောရပဲမဲ့လို့တရားကိုကတော့တစ်ခုတည်းပါပဲเจ้าเป็นโจလည်းเปียยောက်တာပဲလုတ်လည်းเปียยောက်တာโจเป็นเจ้าလည်းเปียยောက်တာပဲလုတ်เปียยောက်တာပဲပြောတော့3ခုပြောရတာပေါ့ ตะคู่อยู่ได้น้องตะคู่อ่ะป่าวิลาဖြစ်သွားတာဘယ်လိုဒီတရားဘက်မှာလဲကြည့်ပေါ့ပြောရည်အနိစ္စသဘောပေါက်ရင်ဒုက္ခလည်းသဘောပေါက်တာပဲအနတ္တလည်းသဘောပေါက်တာပရမတ္ထတရားကြီးရဲ့အနိစ္စကိုသဘောပေါက်ရင်ဒုက္ခအနတ္တသဘောပေါက်တာပဲဒုက္ခသဘောပေါက်ရင်အနိစ္စလည်းပါတာပဲအနတ္တလည်းပါတာပဲအနတ္တသဘောပေါက်ရင်အနိစ္စလည်းပါတာပဲဒုက္ခလည်းပါတာ ဒါပြလို့ပြောတော့သုံးမျိုးပြောရတယ်။ဒါပြလို့သုံးမျိုးပြောရလဲဆိုတော့ပုဂ္ဂိုလ်ချင်းမတူကြဘူး။တချို့ကအနိစ္စလက္ခဏာထင်ရှားတယ်။အတူတူတရားအားထုတ်ကြတာပဲ။ဒီတရားပဲဒီဝိပဿနာတရားပဲ။တချို့ကဒုက္ခလက္ခဏာထင်ရှားတယ်။တချို့ကအနတ္တလက္ခဏာထင်ရှားတယ်။အနိစ္စကိုမြင်နေတဲ့မဉ္ဇဏ်ပူဇာရရတယ်။ဒုက္ခကိုမြင်နေတဲ့မဉ္ဇဏ်ပူဇာရရတယ်။အနတ္တမြင်နေတဲ့မဉ္ဇဏ်ပူဇာရရတယ်။ ถ้าอย่างมรุပြောတော့3မျိုးပြောอ่ะเตยอริยะတော့อมายิบ่ปิฏิกะ3หมู่อมายิบ่ฮ้อทาเอ้ยซ้อญาติอนิสสทุกขอนัตตะไส้ดาปิฏิกะ3หมู่กုံลงมาดีเปลี่ยนไส้ดาดีอนิสสทุกขอนัตตะเมียนหมู่บ่ฮ้อดาอนิสสทุกขอนัตตะเมียนติสสา4บาไส้มะ4บาโพ4บาเยอนิพพานยောက်ดาเอ้ออัจฉินสวยเนาะติสสา4บาบ่ลักษณะอะเพิ่น3บาบ่ ဒါတဲ့ပုံပြီးခြင်းမယ်ဆိုရင်တော့အေကောဓမောပေါ့အေကောဓမောဆိုသတိပဋ္ဌာန်လမ်းတာပဲချဲလိုက်တော့လည်းပဲပိဋကတ်၃ပုံပေါ့ဤကေ၅ပြာပေါ့အင်္ဂါ၉ဓာတ်ပေါ့ဓမ္မခန္ဓာပေါင်း၈၀၀၄ဓာတ်အများကြီးဖြစ်သွားတယ်အဲဒီမှာပြောချင်တာကအဆိုးဆုံးအကြီးမားဆုံးမိစ္ဆာဒိဋ္ဌိဟာမေတ္တာမိစ္ဆာဒိဋ္ဌိ၃ပါးမေတ္တာဆိုတာမြဲတာ တေလို့ရှိရင်အဝိသိကြာရောက်ဖို့မြဲတယ်အဲ့ဒါကိုမြေတ္တာမိစ္ဆာဒိဋ္ဌိသူ့တဏှိအားဖြင့်ဒုစရိုက်မိစ္ဆာဒိဋ္ဌိလို့လည်းခေါ်တယ်မြေတ္တာမိစ္ဆာဒိဋ္ဌိသုံးပါးဘယ်လိုခေါ်ပါလဲဒုစရိုက်အဲဒုစရိုက်မိစ္ဆာဒိဋ္ဌိအမတန်ဆိုးရတယ်အမတန်ကြီးမားတယ်အကျန်တဲ့မိစ္ဆာဒိဋ္ဌိတွေကတော့သူ့လောက်မကြီးမားဘူးပေါ့မိကောင်းဖြစ်ကောင်းတဲ့ပြည့်လို့ပြန်ပြောင်းရင်လည်းပဲ
Lorong tu berjiwa bala, lulus dia malah besar di sini dia, nanti dia malah di sini dia. Besar di sini dia, berdam jauh suraga. Kena lalu, mana aji dek? Besar di sini soalnya orang jahre. Aku jiwu soalnya no, kudo kau mudri ya bintaiye, kudo jah lulus pun ada, nanti lulus pun ada. Ragalnya na, mereka ni bawa biru dia, atau ye no, yang bi jumpan orang ni, kau yang tu kudi. Mengajar punya yang, kalau bapa muda hari ni, saya junior ni ni bau bila dia juga sesuai doain, dia buat lalu boleh nak buat apa yang mah. Namp ada ni le, mesti ada sih sih dia. Orang bapa hari malas sih dia. Ada ni mesti ada sih dia bapa sih macam ni lah joi. Teka ya tadi, teka hari ni ada mesti ada sih beri. Ikan yang awal, ngah tu yau jamai macam ni ramla. Kanang awal, kanang awal lu.
မမြင်ဘူးအလားငါးပါးလို့မသိဘူးအလားငါးပါးလို့မယူဘူးယောက်ျားပဲမိန်းမပဲအဲ့ဒါတဆင်ရှမ်းပဲဗမာပဲတရုတ်ပဲကလားပဲငါအုပ်စုပဲသူ့အုပ်စုပဲစသည်အားဖြင့်ပေါ့လေဘာလို့ယောက်ျားမိန်းမပုဂ္ဂိုလ်တ attva ထင်းနေချွတ်ကြတော့လည်းပဲအတ္တကောင်တက်ကောင်လေးပြာကောင်ထင်းနေအတ္တဒိဋ္ဌိတက္ကဒိဋ္ဌိသူလိုပါပဲအဲ့တော့အဲ့ဒါကအာသေးတဲ့မိစ္ဆာဒိဋ္ဌိတက္ကဒိဋ္ဌိရှိတော်လည်းပဲကုသိုလ်ကောင်းမှုတွေလုပ်ရင်လူပြည်လည်းဖြစ်နိုင်တယ်၊နတ်ပြည်လည်းဖြစ်နိုင်တယ်၊ဗျံရရင်ဗျံမာလည်းဖြစ်နိုင်ဒီတက္ကဒိဋ္ဌိကိုပယ်တတ်နိုင်အောင်တရားတွေနာတရားတွေအားထုတ်ရင်မညံပုံညာရပြီနိဗ္ဗာန်လည်းရောက်နိုင်အဲ့လိုမှမလုပ်ဘူးကုသိုလ်နဲ့ပဲတင်းတိမ်သာယာနေမယ်ဆိုရင်အဲ့ဒီကုသိုလ်အရှိန်အဟုန်ပုံလို့ရှိရင်ဘယ်လိမ္မာပြန်ရောက်နိုင်တယ်အရာပါလေးဒီပါလေတက္ကရာတိတိဘုရားတို့သူတော်ကောင်းတို့တရားရည်နာတရားရည်အာထုဥပဒနာတရားစခန်းတွေဖွင့်ပြီးအာထုနေတာအဲဒီတက္ကရာတိတိကိုပယ်ဖို့ပယ်တတ်နိုင်အောင်ကြိုးစားနေကြတာပဲဒီပိလမ်းပြလုပ်နေကြတက္ကရာတိတိကိုပယ်နိုင်အောင်လို့ဘုရုဇေမန္တမတက္ကရာတိတိမကဲဘူးတက္ကရာတိတိအကုန်လုံးရှိကြတရားနှလုံးသွင်းနေတဲ့အခါတရားအထုတ်တဲ့အခါတော့တည်နာပင်နေနေပေါ့။ဘုရားစကားဝင်နေတဲ့အခါမှာမကြခဏပြောနေပဲယုတ်တည်နေနေယုတ်တည်နေနေကြောင်းနေကျိုးနေဖြစ်ချင်းပြည့်ချင်းနေ။တရားဟောတရားနာနေတာယုတ်တည်နေနေ။လောကလုံးယုတ်တည်နေနေကြောင်းနေကျိုးနေအကုန်လုံးဖြစ်ပြနေတဲ့အိစ္ဆဒုက္ခအနတ္တတွေခဏခဏသလိုပေါ့လို့ကြားဘူးလား။ကြားပါဗျာ။အဲအဲ့ဒါလေးနှလုံးသွင်းတဲ့အခါကျတည်နာတည်နာတရားနာသောအဖြစ်နှလုံးသွင်းသောအဖြစ်လည်းပယ်နိုင်တယ်။ယောဂီတို့တရားရှိမှတ်တဲ့အခါမှာတရားသားလေးတွေတက်လာတဲ့စတဲ့အာထုတ်တဲ့ယောဂီတွေဆိုသဘောပေါက်။ရှုခံနဲ့ရှုဉဏ်၊ရှုခံကယုံနဲ့နံ၊ရှုဉဏ်ကသတိပညာနဲ့တရား။ငါလည်းပေါင်းသူလည်းပေါင်းယောက်ျားလည်းပေါင်းပုဂ္ဂိုလ်လည်းပေါင်းသတ္တဝါလည်းပေါင်းရှုဉဏ်နဲ့မှလည်းပေါင်းရှုခံနဲ့မှလည်းပေါင်းပစ္စုပန်ကိုသဘောပေါက်တော့အတိတ်လည်းသဘောပေါက်အနာကလည်းသဘောပေါက်ပစ္စုပန်မှာရှိနေတာယုံနဲ့နာမဲဆိုတော့အတိတ်ကလည်းပဲယုံနဲ့နာမဲ။နောက်ပါဖြစ်အောင်မှာလဲယုံနဲ့နာမဲ။ယုံနဲ့နာမဲဆိုတော့တည်ငါအတ္တကဒိဋ္ဌိအတ္တဒိဋ္ဌိဟွာသွားပြုတ်သွားတည်ငါတည်ငါတည်ငါတရားနာတော့လည်းပဲကွာတယ်တရားထုတ်တော့လည်းပဲကွာသွားတည်ငါတည်ငါပြုတ်သွားတာဘုရုတရားနာတဲ့အခါမှာတော့ကိုရထားတဲ့ဘဟုသုဒ္ဓတွေကိုသိကျင်တာတွေကိုယ်ဆန္ဒလေးနှလုံးသွင်းလို့ရပါတယ်။တေခွဲလို့လည်းရတယ်၊ဓာခွဲလို့လည်းရတယ်၊တရားနာရင်။တရားထုတ်တဲ့အခါမှာတော့တေယုတ်တွေမခွဲကြနဲ့၊ဓာတ်တွေမခွဲကြနဲ့၊ဘောဓုရတွေမဆင်ញင်ကြနဲ့။စိတ်တဘောရသူ့ဘာသူဆင်ញင်လဲ၊မှတ်ပြ၊ဂျာကြီးလက်ခံမထားနဲ့။ဂျာကြီးလက်ခံထားလို့ထင်ပစ္စုပန်နေလွတ်ကုန်နိုင်မယ်တဲ့။ပစ္စုပန်ပေါ်သေးယုံနံနေမရှိမှနိုင်တော့ရှင်ဉာဏ်တွေးတော့တာနဲ့ပဲချိန်ကုန်သွားလို့ရှိရင်ယာဝိဒဉာဏ်ပုံမတက်တော့အဲယာဝိဒဉာဏ်တော့လည်းဒီဝတ်ပြီးတော့လဲသွားရင်အဲကြောင့်မလို့ချိမပွားများနေတဲ့အချိန်ခါမှာသေုပ်မခွဲပါနဲ့တမခွဲပါနဲ့မစင်းစားပါနဲ့မွေပါမှာနဲ့ပစ္စုပန်တဲ့တဲ့ပေါ်ရပေါ်ရမှတ်ပါပစ္စုပန်မှာနေပါပေါ့ဗျာဓမ္မနေရမယ်ပစ္စုပန်မှာနေပါဗျာအဲအလုံးလုံးတဲ့အခါမှာပစ္စုပန်မှာနေပါတရားနာတဲ့အခါတရားဆွေးနွေးတဲ့အခါမိမိတို့ဇာဝတိပါရီဖတ်ပြီးတော့တရားစကားထွက်သွားလို့ဇာဝတိဖတ်တရားလေ့လာတဲ့အခါမှာပြစုပံပဲနေနိုင်မလဲအလိုပဲဆွေးနွေးရဟိုဘုဟုတ္တရအနေနဲ့နှီးနှောဖလှယ်ကြည့်ရဒါလောက်ရမှာပဲအဲ့ချင်းကြဇာဝလည်းဖတ်တင်းနန်းလည်းတဲ့အကုန်လုံးလို့ရဟိုပြစုပံမှာနေပါဆိုတာဘယ်ချိန်ပြောတာလဲတရားရှိမှတ်တဲ့အချိန်အဲတရားအထုတ်နေတဲ့အချိန်တရားရှိမှတ်နေတဲ့အချိန်ကြောင်းမှာပဲဖြစ်ဖြစ်အိမ်မှာပဲဖြစ်ဖြစ်ကာမောင်းရင်တော့မရှိမှနဲ့ပေါ့ဗျာကာမောင်းနဲ့ရှိမှတဲ့အခါကျအနေဖြစ်တတ်တယ်ကာမောင်းရင်နဲ့ကြရင်သမထပွားရင်ပွားဘုံတော်ပွားသွားမေတ္တာပွားသွားဘယ်ရန်အန္တရာယ်ကင်းအောင်လို့ဒါခဏခဏထည့်ပြောဒါခန္ဓာကိုယ်ညာဆိုင်နေလို့ရှိရင်အာယောကခန္ဓာကိုယ်ရဲ့ရောက်သွားရင်ပောင်းဝင်ရင်မိသွားတတ်တယ်ဟုတ်လားမိသွားတဲ့အခါကျတော့ကာမောင်းနေတာလို့လမ်းသွားတာတော်သေးတယ်လမ်းသွားတာနည်းပါးခလုတ်တိုင်အောင်လောက်ရှိတယ်။ကာမောင်းနာတော့သတိထားနိုင်မှတန်ခါကြရဟုတ်တယ်မလား။အဲ့ဒါမလို့အပူပန်ပူတဲ့လောင်တဲ့ဟာလေးတွေကိုင်းနေတာဒီပါဒီဟိနေပါဒီချက်နေတာလေးအဲနောက်ပြီးတော့ကာမောင်းနာလေး
เนี่ยบาตรอดตรีท้าแม่หาเลยสรุปเช่นนี่ดาบัวละก่อนนี่ดาบัวละกุ้งน้อบัวละโคโลเซียฮีดาเลยจีบกูว่ากูเอเซียเดียวแท้ๆมีสรุปกูใจเดียวนี้เนี่ยชุมมาบอกเนี่ยขนาดไหนเอาผู้ยืดจีดไอ้ดูว่าขนาดเดียวชุมมาเดียวขามาเป็นมาเนี่ยไหมเป็นสุดเลยเป็นสุดบันเดียร์เนี่ยนี่บ้าเลยเป็นสุดบันมาไทยวิโดเดียวเดียวคุยได้เดียวคุยกูอยากได้บุหุดูได้ดีชาวเซียนเนี่ยเลยเช่น我也不一样，本来嘛咯。对呀，现在那边阿古都罗没吃饱，古都吃饱了。昨天阿太那时候，古都吃羊排那么好吃，阿吃羊排那。没白。你不要。年纪年纪羊排那里，没人不养羊排那么多。古都也有买做羊排那么多宝物，别买特别熟，但别干，这是嘞，叫别个平安那里熟的古都养那呗。 ยังกูเรียกพ่อหน้าเนี่ยกูตัวยาละเว้ยเขาเรื่องอะไรกูเดียร์ไทยนี่เลยตัวลูกเดียร์พี่บีดอกกูลงงานกันงานนี่มีดาวดูเดียร์พี่บีดอกมาล้านไทยเนี่ยสุดละกูก็ต้องนั่งยันแม่ยันพูนยันยาบุกละเออกูก็ต้องนั่งยันแม่ยันพูนยันยาบุกแม่ยันพูนยันท้าเลยแม่ยันพูนยันกูก็ต้องนั่งยันอาโก้ยาละเว้ยกูก็ต้องนั่งยันยาบุกกูก็ต้องนั่งยันสุดละอัตตะกาวสโรจันทร์สิงห์นารุเมียเซนุ วิบัตินั้นเนี่ยนู่นไม่ตัวผู้รู้จักจันทร์ที่เส้นนั้นรู้ยาเลยแต่ยังไม่รู้หมดจันทร์ที่เส้นนั้นรู้ยาเลยส่วนโลกีรู้สีวายรู้บารุญยารู้เสพญยารู้รู้ว่าจันทร์ที่เส้นนั้นรู้วันนี้รู้วันนี้รู้วันนี้สายดาราว่าหูสาวน่ะหูสาวน่ะป้องรู้ขัดใจยี่เดี๋ยวจันทร์ที่เส้นนั้นรู้ว่าแกยังเบี้ยวสัววะแกหัวอะไรจันทร์ที่เส้นนั้นรู้เบี้ยวสัววะวิบัตินั้นเนี่ยเส้นเด็ดผู้สุดละกันจันทร์ที่เส้นนั้นรู้นี่สารีเบลูกาลีเบลชาวเส้นนั
ပြီးတော့ဒီနေ့နေနေဖြစ်အောင်ဝိပဿနာဉာဏ်နဲ့ပိုင်မနေနေဖြစ်ရင်ဒီနေ့ရှားရှားဖြစ်တာလည်းပြင်းဆင်းသွားတယ်လို့ပဲအော်နေစာတွေပဲဒုက္ခတွေပဲမှန်တယ်ပြီးတော့မြဲတမ်းကြီးဆင်ခြင်းနေတရားမလို့တက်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 သွားရင်မဆင်းခြင်းတွေပဲနဲ့ရေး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 
อ๋อเดี๋ยวอะไรด้วยนะเนี่ยอ๋อเดี๋ยวอะไรด้วยนะตมารีอ๋อเดี๋ยวอะไรด้วยนะถ้าจะอ๋อเดี๋ยวด้วยเอาไปมาเลยพี่ลาบ่เว้ยอย่าชื่อมันให้ตมารีอย่าตัวอ๋อเดี๋ยวอะไรดิไทยเดียวตุ้ยตัวละชิบะอะไรจะเอาหลวงปู่พี่ก้องตัวเนี่ยก้องตัวเนี่ยก้องมีอะไรมีอะไรไม่เนี่ยพูดเนี่ยยาอ๋อวิบัติหน้าชื่อแบบมันเนี่ยไหมไม่ใช่หรอกเนี่ยอะไรยืนจีเด็ดหรอเนาะวิบัติหน้าชื่อเดี๋ยวพี่สุขบ้านมันเนี่ยว
ไอ้ปู่เปลี่ยนด้วยพี่แล้วมาโหรงอ่ะเฉยๆกุมไม่ได้เว้ยโหรงอ่ะลุกลายยังได้กองมาเว้ยบาญ่าโอ้ยมันเนี่ยเนาะเฉยๆกุมมาไปดิไอ้กุมก็ละตั้วด้วยนี่ปู่บาญยังไม่ใช่มาเว้ยไม่มาเว้ยแล้วหัวหน้าก็บาลุ้มมาบาลุ้มมาบาลุ้มมาอะอะละไม่เจ๋งเลยสิมาเจ๋งเดียวล่ะอี้เสียชะเลยไอ้ยอดตะโนชื่อจะเผ็ดว่ะนะสิมาเจ๋งก็อี้เสียไปชะเลยเนี่ยนอนบ่กูสิมาเจ๋งเดียวอ่ะ ขาได้แบบอย่างนี้ไปยอมตัวไม่ได้โหเลยเอาก็จะเช็ดไปแต่คงขอไล่แต่เนี่ยเปียกว่าเออมาแบบเนี่ยมาตลอดพิสุปันมาแบบนี้ว่าเออพิสุปันตลอดเยี่ยจีบาลตลอดนั่นแหละพิสุปันตลอดเยี่ยจีเดี๋ยววิปัสสนาเนี่ยพิสุปันเนี่ยไอ้พิสุปันเนี่ยนี่มาอัมมันเดียร์เนี่ยโอ้พิถึงชาถึงชาถึงชา เช่นที่ถึงชาจริงๆเลยเว้ยแล้วมาได้แต่น้อตัวแต่ที่นี่มาถึงชาจริงเนี่ยว่าจะเนี่ยเดินลำบากไปพี่มันเนี่ยเบี้ยเชิงยาวกว่าสุดอะไรเลยมาได้ไหมอะไรตัวเบี้ยนว่าอ๋อเนี่ยเดินลำบากตัวเนี่ยเดี๋ยวมันนั่งกันตรงแถวมาหมดเลยเบี้ยเนี่ยเลยเว้ยเดี๋ยวไม่ยันเหงา เดี๋ยวรู้เดี๋ยวไม่กูรู้จีบีหรอกกูรู้ดามันได้เนี่ยมาลงแต่ตั้งรู้จันรู้แล้วไม่เอาไอ้ชาเรียตัวมาละรู้จันรู้แล้วไม่ยันไหนมารู้จันแล้วไม่ยันไหนกูรู้จันรู้ไม่ยันแล้วเราถึงชาบาดเลยรู้ว่ามารู้จันแล้วรู้จันรู้อาจีเย่ยารู้มารู้รู้เนี่ยไม่ยันพิจารณาเนาะตัวเอ้
Minima Bari Brazra. Oh, Shuma Yam at Tao, Jibion on the Shuma. Malema Ba. And I really mad down the wrong. This old bandy by a Malema Bajile Jibaya. Say, go Shuma go ye jiris. I don't want all of these young Matavano. Malema Ba. Shuma de Akama Beman Yaman. You better not look where I'm up for ye jidon. Say, go Shuma go. You better not look where I'm up for ye jidon. Say, go Shuma go. Say, Guru Senado. Kadian Chow Dad, Kadian Wanda, Kadian Aor, Sega, Munum Chibu, that are all. Had a lesson that I put on a bad on a bad on a bale. I will look my bed on. Sinai is not a war. Bama Mokabu Sinai is not a mala beat up of my hood. You look, you're up your beat up and in a Sinai, then Pavilla, I look my abode. You don't want to lay on the low dab. No type, go you. Mas. Mas yang dulu hold dah weh. Tadi tadi. Tadi awal dulu hold dah weh. Bukan apa dia dah malik. Yang dia yang dia dah ni. Tambah tak ada tambah dia dah ni no. Bukan apa dia dah malik. Yang dia yang pia, yang dia yang asik pia, aduh mahu. Wei wei wah wah, macam macam, aduh ni ada mahu. Lebih macam senarai, tiada ni ambil P R, macam ni aja lah. Jangan jual boleh di bawah, nolong tu mungkin ada, na. Abi ada lawan orang boleh boleh macam apa ni? Ni ambil ni apa? Ni ambil ni asyik P R, ni ambil ni aduh sudah senjut senarai ni. Nada ribet, duka ribet, nada ribet, so sahulah jadi ada mana? Mereka ni leh hoan ni dah, weh. Jadi nanti ni saya, mimpi biar tu, jadi biar tu, ni saya duka ni, weh. Mana mana, weh. Ini jadi apa, na? Ini jadi ni leh banyak punya banyak rambo, dah. Ini jadi banyak punya yang rambo. Jadi aku mah, aku kan aku biar sanksi yang tiga, lor dah mah. Ini jadi mah, tu lor kah dah mah, ni pun ni lor, kecik pun biar mah. Kalau nak mah pun mah. Ini jadi yang jauh barai. เออเรื่องนี้ทำดีเดี๋ยวเราจะมาเทียนเช้าละเทียนเช้าเนี่ยเต้เทียนเช้าจะดีอย่างเงี้ยสิเงี้ยมันพี่อ๋อไปไม่ในตีอ๋อมาเล่นมาบ้าเจ้าอยู่ในบ้านว่าเลยมีบุญน้อยตัวอ๋อชีวิตเราเช้ามาที่เช้าเราพยายามอยู่ที่เช้าเนี่ยจีนเราเช้าเช้าเช้าเราพยายามอยู่ที่เช้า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 เ
ไอ้တော့ဘောရဘောရဘောရပြစ္ဆုတ်ပံတဲ့တဲ့ပြစ္ဆုတ်ပံတဲ့တဲ့ရှုမှတ်ပါတဲ့အစသမားတော့မှတ်နိုင်အောင်ကြိုးစားရနေ့လေးကြားလာတော့မလည်းမှတ်ပါခြေလေးခြေလေးကြီးပါဒါနဲ့ပုံပြီးရင့်ကျက်လာပြီတဲ့နှစ်နဲ့ခြေပြီးတော့ခဏခဏအားထုတ်ဟိုမှာသွားအားထုတ်ဒီမှာသွားအားထုတ်အိမ်မှာလည်းအားထုတ်တောင်းချောက်အားထုတ်လို့တမားကြီးတွေအားကောင်းပြီးရင့်ကျက်လာရင်တဲ့တနေ့ရတဲ့ပုံတော်ဒါကိုလုံး
ชอบจีนี่เลยเนี่ยบ่าวๆเนี่ยมาบ่เปียอสาไปเนาะมัมมะรู้สรุปเลยสิเนี่ยตมะนี่ดิเป้พี่แล้วนอกจ้ะเนาะเนี่ยปัญญายาบ่าวเนาะเออจี้อุตตะตะส่วนแล้วเว้ยมาเลยเนาะกูอ่ะตมะทะญาณิกะบ่ฮู้ดิตมะทะญาณิกะเนี่ยตมะนี่ตีท่องตีท่องพี่แล้วจี้ตุหันเนี่ยดูมันน่ะเว้ยตุนี้ตุหันเนี่ยมันน่ะเข้าใจป่ะอะกูเตียนนี่อ่ะยุคะนัตตะนี้หลุพอตมะทะเนี่ยวิปัสสนาด้วยไล่ตัวอ่ะ มัตตากะตมาธิကိုဖြစ်စေတယ်အဲ့ဒီမှန်ရင်းနဲ့အတိလေးဖြစ်အောင်ဆူဆိုင်ဆူဆိုင်ကြည့်တာကဉာဏ်ပညာကိုဖြစ်စေတယ်မัตตากะဘာကိုဖြစ်စေတယ်တမာဓိကိုဖြစ်စေတယ်အဲ့မှန်ရင်းနဲ့သိအောင်ဆူဆိုင်ကြည့်တာကဉာဏ်ပညာကိုဖြစ်စေတယ်အဲ့အဲ့ဒါတမထာနဲ့ဝိပဿနာတမာဓိဖြစ်တာတမထာပေါ့တမထာသဘောပေါ့ဉာဏ်ပညာဖြစ်တယ်ဆိုတာပညာပေါ့ဝိပဿနာပေါ့တမာဓိနဲ့ပညာအတွဲလိုက်သွားတာ
ဆိုလေးတွေပေါ်တယ်တင်းမနေစေနဲ့။ဟောင်းနေပိနေထိုင်နေထိတဲ့အဆိုးရင်းဆိုးနေလို့ရှင်တော့နဲ့ညံမရဘူးနော်။အဲ့ဒီဖောင်းနေပိနေတဘောထိုင်နေထိတဲ့တဘောကိုနည်းနည်းလေးစူးစူးဆိုက်ဆိုက်ကလေးကြည့်ပြပါ။မှတ်ရင်းနဲ့လေ။ဟုတ်ပါတယ်။အဆိုးပေါ်တင်းမနေပဲနဲ့ဆိုရင်းနဲ့ခန္ဓာကိုကြည့်ခန္ဓာကိုကြည့်တဲ့နေရာမှာပိုင်မနေနေကြည့်နေအောင်။
ชอบมาตัวอโซเลียโซเบียโซราอธิกาหมดอุจิราอธิกาดาใบเนี่ยหลุดลงแม้นเสียมาอสไว้มาတော့โซราอธิกามาปริเสธเนี่ยสุบาတော့อรหันต์โมโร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 เอออรหันต์คงโนริบาลิเนี่ยเนี่ยอะญาติเว้ยอะไรไอ้ชาวเจียไปโซเนี่ยตลอดเนี่ยเว้ยใส่บ่าวเมียนเอาไปอศีญะตัวเองบล็อกเซ็นเซ็นเนี่ยบ่ครับอสมาတော့อ้าก็เอาโซเบียเหรอมะ เจตุเจตเตยมุเสียเราพญาอิอตุบะนอกมาชื่อดาปฐมาวุฒิปริเสธดาไอ้กูเดิมมาชื่อดานะสวาพญาเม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 สวาพญาหลุออสิทธิ์ดาอรหันต์นี่บุญโยนี่อ่ะตัวใต้มาสู่ได้ไข่ดิแท้มั้ยเมสวาพญาสู่บะรู้บ้านสู่ๆดิตัวโจตะปันตาอยู่แล้วตมารีย่าดาเว้ยแล้วจ้ะเราอานาปานะเนี่ยเสร็จตัวดาปฐมาวุฒิปริเสธดีเลยเมสวาพญาเมสวาพญาเมสวาพญาหลุเนี่ย เราไม่ได้ละบ่เลยวุฒิสัญญาเนี่ยอ้าทุกข์อ่ะแล้วเรามาสู้ได้ก็ลงแน่ไปมาอสไปมาสู้ราอุตตะเปยะสู้เปยไม่เปียออกมาไม่เปียออกมาปัญญาอตาถาไล่ออกไม่เปียออกมาตลอดเลยเว้ยเตียนนี่ให้ลงเลยเว้ยสู้แล้วสู้อ่ะมั้ยจีได้จีอ่ะเออสู้แล้วสู้อ่ะปัดตาบ่เนาะก็เลยมายาเว้ยจีได้จีอ่ะจีเนี่ยสู้ราสู้ใส่เต็มตัวบ่ ဖောင်းနေဆိုဖောင်းနေတဘောလေးကိုစူးဆိုင်ဆိုင်သိအောင်လုပ်ပါပိနေဆိုပိနေတဘောလေးကိုစူးဆိုင်ဆိုင်သိအောင်လုပ်ပါချက်ချင်းကြီးတော့မရဘူးဘောရောကြီးချက်ချင်းမရလို့စိတ်မပြည့်နဲ့နော်အစကတည်းကဒီလိုပဲခက်ခဲတာပဲဘယ်လို့ပဲဖြစ်ဖြစ်လေးစပိုင်းတော့ခက်ခဲတာပဲနောက်မှလေ့ကျင့်ရတော့နောက်လွယ်သွားတာပဲမလားအဲ့ဒါဘလို့မဲ့အလုပ်ကတော့ပေါ့စီကိုပါရောကြီးကတရားတရားကြီး ကောင်းနေပညာတွေလည်းအခြေခံရှိပါရဲ့သားနဲ့ရောက်ရည်ရာရသိရာလေးပါရဲ့သားနဲ့မရတာရှင်နိမ့်မှန်ကြီးပါဝင်မကြရှင်မှန်နေတဲ့ရောက်ဆင်းခြင်းတော့တရားစင်တဲ့လုပ်ငန်းတွေရောတယ်ရှင်ကမှတ်တာကလုပ်ငန်းစဉ်တော်မဟုတ်လားတရားတွေရောက်ဘုဟုတုရတွေဆင်းခြင်းတာကတရားစဉ်နောက်တော့ပြန်ဟောတဲ့တရားတွေကိုဆင်းခြင်းတာလေအဲ့ဒါတရားစဉ်လို့ခေါ်တယ်အဲ့မရှိမမှတ်တဲ့အခါမှာဆင်းခြင်းပိဋကတ်သုံးပုံပ
ဖောင်းပေဆိုလဲဖောင်းပေပေါ့ဘာပဲလုပ်လို့ဒီအလုတ်ကိုစူးဆိုင်ပြီးတော့လုပ်ရတာရှောက်ဆင်းခြင်းတွေလို့မြင်ဒါလည်းဆရာသားကြီးဒီနေ့ငယ်လေးကြီးမယ်ဆိုငယ်လေးကြီးရတယ်ရှောက်ဆင်းခြင်းတွေလို့မလုပ်ငယ်လေးကြီးမယ်အောက်ကနေတစ်ခါတည်းအဘောကအဘောအောက်ကအဘောလို့ဆင်းခြင်းရတယ်အဲ့ဒါကစူးဆိုင်ပြီးတော့အဲ့ဒါခန္ဓာကိုယ်ကြည့်ရဘူးရရဘဟုသူတာတွေရှောက်ဆင်းတာနေခန္ဓာကိုယ်က
ตะคันเนี่ยเนี่ยอ๋อนิสสาริเว้ยเป็ดนี่ล่ะเว้ยตอบีเนเน่บ่าว่าสุตอบีอะหมายชาวเซียนเนี่ยอะซินเนี่ยเนี่ยเนี่ยเชิงกุมว่าเลยชุมาปัวเมียเนี่ยไปไม่เอาดอกผิดตัวเลยถ้าอย่างมะรู้ชุมาปัวเมียเนี่ยเชิงคําว่าปิสุปันเตะเนี่ยพอยามัดบาพอยามเนี่ยเป็นไปในนายนาเนี่ยใกล้ๆเนี่ยยายาเนี่ยอ๋อๆเนี่ยพอยาบ่ยามัดบา โอ้ยบ่ยามัดดาบ่รู้มัดดาเลยสรุปเนี่ยปัญญาผิดอ๋อขันธ์5ก็จะบ่ตีอ๋อลูกดอกวิปัสสนาอะดาก็เว้ยเสียรพยาธิตีนละก็ล่ะโหขันธ์5ก็อะเตยก็เมียอ๋อลูกดาไอ้เดี๋ยวสอเป็ดดาก็ดามาสรุปเออถ้าชีกาผิดเป็นนอกกันเว้ยเสียรพยาธิตีขอดาบ่เสียรพยาธิตีอะนี่อย่างตัวมาเว้ยไอ้นี่ยောက်อ๋อลูก บุญดาบุญดาต่อปัตติสุรได้ผิดดาออกผิดได้ไอ้ปอดาออกปอได้ไอ้กูนายนาได้มะไกลไกลได้มะยายาได้มะสิทธิ์เทยะสัวมาเนาะตรองสิทธิ์เทยะสัวมาโหชูจรแล้วลุงเหลือเหลือจะแล้วดาชูอ่ะนอกจ๋าบ่เอยยายาได้มะเมียนๆมะสุบิแล้วตรุอ่ะนอกนี่จะชูอ่ะหล่ะเอ้านอกเปียวเห็นแล้วตรุมาเมียจิดาบ่อะกูตัวผิดดาบ่ ถ้าสิทธิ์เทียสู่พี่တော့มามันประสาทเทียสู่พี่တော့เมียนๆเนี่ยชอบอ๋อหนูบ่หมอเมียนๆเนี่ยชอบอ๋อหนูกูว่ากูจิจินัยจิพี่ชอบอ๋อหนูไปผิดมั้ยเตียยาบ่ล่ะไม่ยาบ่เออถ้าบ่นอกจ๋าเว้ยเออคันนากูมาญันไส้พี่တော့นายนาเรนาเรใกล้ๆใกล้ๆเตียยาเรเอ้าสึกอโศเลยสู่ดาก็ไถ่ไปอ่ะกูมาลั้นตัวได้สู่บ่าတော့อุ้มมาเลยเนี่ยสู่เทียนชาล้านเนเน่ช้อนี่ แล้วเนเน่ช้อนี่เองยินดีเนเน่ช้อนี่โหลชิดีไดตั้วเองขยี้ตั่วมาตั่วมาครับช้อเล่นเล้ตั้วมั้ยเนาะ
เออตองเว้ยเล่มาตันจุนเล้เนี่ยตองเว้ยเนี่ยท่องๆไปตั้วยินพอขี้ได้ตัวมาเล้ๆไม่เล้อูบ่เบี้ยน่ะไก่เนี่ยเล้ป่าตั้วเราใช่มั้ยครับแต่เนี่ยบ่มีก้าวเนี่ยเนาะเบี้ยน่ะตันลิไก่ตั้วเนี่ยไม่เล้อูบ่เบี้ยฮอดบ่ครับครับไอ้นี่ปัดตากะไอ้ตองเว้ยโตตันโนเนี่ยตูเลยตั้วตากะแม่นผู้ญาณยอมบ่มาเลยญาณปัญญาผิดออกลุกนี่ล่ะมายายุ่งตะตะกะนี่ลุกตาบ่มัดตาอะเท่ แต่แกลงนี่ล่ะก็อติปัญญาชี้แจงออกลงบาเอ้ยบาโหติบ่เลยดีขันธ์กูเนี่ยอาจารย์บ่ติบ่เลยขันธ์กูเนี่ยอาจารย์บ่ติบ่สุดาก็สาตินทรุบาจองบาจองผิดได้อาจารย์นี่ไล่ชาดาหมดขันธ์กูก็บ่รู้ผิดนี่แหละอกูบาผิดนี่แหละย้อนอยู่อกูบาผิดนี่แหละถ่ายเนี่ยบาถ่ายไปแล้วบาลงนี่แหละเออเอล่ะ ก็ขันธ์กูผิดได้กูถ่ายไม่ติดอูเนาะตรงเอออะล่ะบ่รู้ขันธ์ตะเก้ผิดนี่แหละเอาผิดนี่แหละไดนี่อย่างรู้อะแล้วนาเนี่ยนามันนี่ไก่เนี่ยไก่มันนี่ยายามันนี่อ้อยอ้อมมันนี่ปูปูมันนี่วันตายวันตามันนี่วันเนี่ยวันเนี่ยมันติดอ๋อสุดามัดตาอะล่ะมัดတော့ไม่ติดอูล่ะเนี่ยติดป่ะครับแกมามาผู้จี้ลงไปจี้มั้ยยาเราจี้นี่มั้ยตะมารีชื่อแต่ตัวတော့ติดอ่ะบ่ตะมารีเนี่ยจี้เลย ตมารีเนี่ยญาติมาไม่ใช่ไปจี้หินไอ้ยาได้ตัวอัจฉริยะกองๆตีบ่มาเป็นที่เนี่ยสิกู้ยินนี่ဝင်ပို့มาบ่ဗျตมารีลิงก็ช่องให้คนเนี่ยตีถอดไปแล้วจี้หินเนาะยาดาเลียไปหน้ามาตู้ๆตั้วดาเลียๆเปี้ยนๆตั้วดาเลียๆမျိုးๆเปียงดาเลียยอๆมอมๆเลียๆกูเมียมาเว้ยตมารีเนี่ยจี้หินเลยมัดเสียมาโลจี้โหมจี้โหลยะบาจี้โหลแหละตมารีตมารีจี้โหลだมันนี้ดิโหเปี้ยอยู่ดาเลยตรง ကျွန်တော်မမြတဲ့အခါကျတော့ငါတို့နီးမှမှန်တယ်ငါတို့ဆရာမှမှန်တယ်သူများဆရာတွေကအမှလို့လုပ်တတ်တယ်အဲ့လိုမလို့အဲ့လိုလို့ရင်ကိုမှတော့မှာနော်ဒါပေမဲ့ဆိုတာပြတဏှိတဲ့ဟောတာမှမဟုတ်ပဲညဆိုတာပြနီးမျိုးစုံဟောထားတာပဲပုဂ္ဂိုလ်ကလည်းမျိုးစုံလေဇေယိုက်လည်းမတူဘူးရာဂဇေယိုက်တမောရာဂနဲ့ပတ်သက်တာမဟာသမယသုံးပါတော့မှလက်တွေပြမာတွေပဲတရားနာတာဒီလက်တွေပြမာတွေကိုဟောတာပဲတရားအမျိုးမျိုးဟော
ဒေါသအာကြီးတဲ့ပုဂ္ဂိုလ်တွေအတွက်ကြတော့ကလဟဝိဝါဒတုတ်ကိုဟောရတယ်။နောက်တာဝိတ္တအာကြီးတဲ့ပုဂ္ဂိုလ်တွေကြတော့ဆုလဗျူဟာတုတ်ကိုဟောရတယ်။ဒါကအားလုံးတဲ့ပုဂ္ဂိုလ်တွေကြတော့တို့တကတုတ်ကိုဟောရတယ်။ပညာအားလုံးတဲ့ပုဂ္ဂိုလ်တွေကြတော့ပုရဗေဒတုတ်ကိုဟောရတယ်။အားလုံးနဲ့တည်းအတွက်အကုန်လုံးတရားရဘူး။အဲဒီခုခုမှာခရစ်တဲ့တဲ့နေခရစ်တဲ့တဲ့နေ ရဟန္တာတွေဖြစ်ကြတယ်။ဇာမျက်တော်ဘုရားကိုယ်တိုင်ကဟောဇေယျအလိုက်ပါရမီအလိုက်အိန္ဒိအလိုက်မျိုးမျိုးဖွဲ့ဟောထားတာ။ဘယ်ဆုံးကြတော့သစ္စာလေးပါးဆိုင်တာပဲမလား။အဲ့တော့ဇေယျကိုဇာတော်ဘုရားအိန္ဒိမဟုတ်ဇာတော်ဘုရားအိန္ဒိမာသီဇာတော်ဘုရားအိန္ဒိလာကန်ဆရာတည်းကြီးနိစာဇာဘယ်နည်းပဲဖြစ်ဖြစ်သစ္စာဆိုင်မှန်တာပဲ။ကိုယ်ခန္ဓာကိုယ်လိုက်နိုင်ဖို့တော့အရေးကြီးတာပေါ့
ชื่อไหนแม้เนี่ยสมมุติရှင်ก้าวน่ะတော့ก้าวเนี่ยอก้าวหนูเนี่ยอาคาจะกูมันคาเปลี่ยนอุบัติဖြစ်တယ်อาศีเนี่ยไม่ก้าวนะตรอก้าวได้ช้าเนี่ยปกติตั้วตายบ่รู้เนมเลยโอซูบ่ล่ะช้าเนี่ยโหพอได้บ่ล่ะทําไมเราไม่ซ่าได้อูบ่ล่ะเออไอ้တော့ก้าวน่ะတော့ก้าวน่ะเว้ยกูเนี่ยไม่เตะဒီကောင်းတာပဲနဲ့ရှောင်ရတယ်အတူပါကမ္မထာအရင်ကောင်းတာပဲဣရိတာတွေမင်းများစန္ဒန်ကင်းစင်နေတယ်ကိုယ်ကကြောက်တတ်တယ်ခဏခဏကြောက်အိမ်ကြောင်အော်ရတော်ကြောက်တဲ့ပုဂ္ဂိုလ်ကဘယ်နှမလားကြွမြင်လဲကြောက်အိမ်မောင်အိမ်မြောင်မြင်လဲကြောက်အဲ့လိုကြောက်တဲ့ပုဂ္ဂိုလ်အဲ့ဒါကြီးသွားရွှေထိတ်လန့်ပြီးဒုက္ခတွေရောက်ကုန်အဲ့ဒါကိုယ်ကခက်ကြမ်းကြမ်းဘာဖြစ်ဖြစ်အကောင်ကြီးထလာခဲ့လားအဲ့လိုစိန်ခေါ်ရဲမှတကယ်ရှိရင်တကယ်ထလာသလိုဖြစ်တတ်တယ်အဓိပ္ပာယ်ကကုနာရောက်ရောက်တော့ဒါခါလေးအဓိပ္ပာယ်ကကိုယ့်အဝင်ဝင်နေတာဒါခါလေးကြောဦးလားပြင်ပြီးစိတ်ပြောတာသတော်အောင်လို့တကယ်လားမိတာဟုတ်ဘူးစိတ်ဒါဆိုကိုယ်ကအများအားအဓိပ္ပာယ်ပဲရှုနေတာ။ထိုင်လဲအဓိပ္ပာယ်ထလဲအဓိပ္ပာယ်သွားအဓိပ္ပာယ်အဓိပ္ပာယ်တယောက်နဲ့တယောက်ဆက်ဆံတယ်တော့မှအဓိပ္ပာယ်လိုဆက်ဆံအဓိပ္ပာယ်ပဲလာလဲပဲသွားမလို့လဲဘယ်တော့လို့ပြောရတာအဲ့တော့အဓိပ္ပာယ်နှလုံးသွင်းထားတဲ့ခါကျတော့ဒီချင်းကကိုကောင်းမွန်မွန်အများနဲ့နေတဲ့ခါကျမပေါ်ပါဘူးညတောင်းတောင်းပေါ်ခဲတယ်ပေါ်လေပေါ်တယ်လို့ပေါ်တာပေါ့
จำไว้บ่าวบ่าวผ่าจินตุลูนาจินตุลูเป็นมาแล้วเดียวมาไม่ใช่เดี๋ยวเพิ่นขัดจอกๆขึ้นเนี่ยสู่ปอบี้บ่พอได้ทีนี้หาปอรอดล่ะไปไอ้จ้ะรอปอรามาตึ้งๆชาๆเทนๆชาๆปอล่ะอะหลุผิดแต่เด้อะเราบ่รอตะดิสิโลชิงปอลีก้องนี่เว้ชุบไล่อยู่บ่ฮอดล่ะอะดิบ่สิได้ขาจะเตยฉอกตุลูผิดตัวเราบ่รู้โกเนี่ยสายาสายาโกขัดจันๆนำมาสู่ขัดจันๆนี้เนี่ยชุบอ่ะ ก็เสียกับขัดจันเนี่ยพ้องเนี่ยไปเนี่ยสู่ไอ้เดียวเหรอวะจันเนี่ยวะจันน่ะโหดอกล่ะเอ้จันน่ะจันเนี่ยนี่เนี่ยชื่ออ่ะนุเนี่ยตัวนุเนี่ยนี่เนี่ยชื่ออ่ะนุเนี่ยตัวจันเนี่ยนี่ตัวชื่อตัวบ่ก้องเตย่ารอเตย่าอีเป๋ก้องๆน่ะอยู่เว้ยเนาะเออนุเนี่ยตัวจะรอนุเนี่ยนี่เนี่ยพ้องเนี่ยไปเนี่ยทายเนี่ยที่เดเสิกโซเลยเนี่ยนุเนี่ยเนเนญญญตะตะโดโลอ่ะชื่อล่ะรอญญญตะตะบ่เปียวายพ้องเปียนเนี่ยหลุด
ตัวสาบานโลกขันธ์5นี่ล่ะตัสสาบานโลกขันธ์5นี่โลกเวทนานี่ผิดเปลี่ยนนี่ล่ะโลกนิสสารทุกข์อนัตตาโลสัญญานะเนี่ยตั้งยายะด่าတော့ญัญแท้ดาโอ้ว่าญัญแท้ดล่ะกูกูสิ้นหน้าจิบ่ญัญแท้ญัญแท้ดหาโลกยังประเสริฐโลชิยเนาะกูจิตรโลชิยมาสิเสียรอพยาธิเนี่ยญัญแท้ๆตัวญัญนุ่งเนี่ยตัวอกုံลงเนี่ยใส่เนี่ยญัญนุ่งเนี่ยตัวยายญัญแท้ๆตัวปูยาล่ะบ่ฮอดบ่ล่ะเออปอยาปอยาชุบมั้ย အဲ့တော့တကယ်ဆရာတော်ဘုရားကြီးတွေကအနိစ္စဒုက္ခဆင်းရဲလို့တန်းရတယ်ဆိုတော့ညာထက်တာဟုတ်ညာထက်တဲ့သူကတော့ရရမှာညာမထက်တဲ့သူကတော့အဲ့ဒါကြီးသွားလို့ဘုံလို့ဟုတ်ဒါဆိုရင်ချမ်းမြေ့ဆရာတော်ဘုရားကြီးဟောထားတာပဲတထောင်တယောက်တသိန်းတယောက်အမှန်တရားညာကြီးတဲ့သူမှသာလဲဖြစ်လို့လို့ချင်းအနိစ္စဒုက္ခအနတ္တဆင်းရဲလို့ဖြစ်နိုင်တယ်တဲ့ညာမထက်ရင်မဖြစ်နိုင်ဘူး။အဲ့တော့ညာမထက်တဲ့သူ
Marari, Piorari, Pulari, Edari, Yosi Dari, Puri Dari, Lushari, Shibla Drom, Ida Mawa, Tia, Shibu, She Dan Tia, a boya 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 boya, the new Usi is in a song with Shumaya. A Shumaya Kaima, not only a dealing and like a teaser about a suicide idea. Manares win a Nara Utia. Pajam Nara Le Baluna Le Daniel. Yangi shop with a senior now. Nara leo di ome. I nara leo di om my in my in it. A diddy doola. A diddy doola the pali di la mo. Nara o suicide my in it. I nara le to do la la madiaula. Yo la la madiaula. I nara ni pula bebiaula la madiaula. Pula ni to we don't have a malo mea long. Pin you look at what I let Kalimaduyaula. Kalaya biamido. เตะๆๆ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 
ไม่ลงเลยหรอกฮะล่ะแซ่บีไม่ลงเลยเนี่ยยกไว้ให้มหาบุคคลจัตติ เออไอ้มะกองหมูไม่เตียนอู้ก็ราหมูเนาะตัวใบเนี่ยตัวบาดูโพธุระဖြစ်เตียนเตียนตะเกลุ๊กเนี่ยอาคามาไอ้อะไรชอบไม่เสียเนี่ยนาได้ตัวบ่สู้ใส่ใส่มาตัวนาได้ตัวเลี้ยวอยู่เลยชิอพอยังก็นาราล่ะอะเลเล้าก็นาราล่ะโหอตวินเนี่ยที่นาราล่ะนาราโตๆๆๆล่ะล่ะตั่นนี่ล่ะซุบๆๆๆตั้วล่ะนาราเว้ล่ะตะเนี่ยอะไรเว้ล่ะเบเนี่ยนาได้ตะเกลชื่อนี่ตะเกลผิดนี่ล่ะกูตี้บ่สู้ใส่ไข่น่ะเนาะตรอง ชาวพี่เจ้านี่จูดิฮล่ะเบลอเล่บ่จองเล่บ่ผิดดาเล่ดาเล่ชอบพี่แล้วสิ้นหน้าไข่น่ะหมอบุเนาะบ่บาเยล่ะบ่บาเยล่ะแล้วย้อนอีเดียสิรณากองเนี่ยตาเนี่ยเตียไม่อ่ะไอ้ชวนนี่มันนี่มาไอ้อะไรย้อนนี่เตียเสียนเนี่ยลงงานเนี่ยย้อนนี่ดูฮล่ะเตียเสียนสุดาปิริยะต้องหมู่อกงไซเนี่ยพอตะเนี่ยเตียก้องเนี่ยนะ
แล้วสอบญาติญาติอะไรเตียะเซนโหขอเด้ลงงานเนี่ยตะติปะทานไส้อ่องลงมาเลยตลอดหละลงลงนี่เนี่ยคามาช่องไม่ด้วยเนี่ยช่องพี่แล้วฎัตติไม่คว้เนี่ยอะไรอกลงมาติคว้เนี่ยดูแลดูแลใส่คว้เนี่ยใส่คว้เนี่ยอธิกะတော့โหดูแลชื่อเนี่ยปกติเตียะดูดาไม่บาเลยอ่าซาเลียอะไรรู้สิไอ้ซาอูซั่วทุบได้ไม่พี่รออูช่องด้วยเนาะอะไรสรุปยังอะไรเตียะรอทายนี่ดาเว้ยด้วยดาเนี่ยเฉิงกုံตัวยอ อ้าวมันรู้ว่าอูพิสุบันเนี่ยแหละมาอย่างเนาะยอมครับๆเดี๋ยวมาเนี่ยมาเนี่ยอาจารย์รอเตียสรอญญินๆตะๆมัดฉินน่ะเว้ยดาใบเนี่ยพอยกพอกเปลี่ยนเนี่ยอาจารย์รอลุบดาเว้ยใส่มาเปลี่ยนเนี่ยจองเลยไม่จองเนี่ยลุบดาเนี่ยอาคามาไอ้ลุบดาเลวยังได้ปုံมันเล่มไปลุบเตลุบเตไทเนทีเตลุบเตเมเมซุนน่ะพัดรอไม่เอาเมเมซุนน่ะไม่ปูพี่อาเป้ดุลุผิดตัวปုံมันเล่มไปมัดไทเนทีเตลุบเต อ่าสัวราเคลือชินตีเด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 ตี
ตาลุเบียวเราลุบดีๆรูปาบ่เปียผ่องเปียเนี่ยซะได้นูอ่ะมะลุบบ่าวตัวเจ้าลุบล่ะเด้อมะล่ะเออผ่องเปียล่ะมะล่ะซะได้นูอ่ะมะบูบ่าวตัวนี้เจ้าเราปูชิล่ะเด้อมะล่ะเออผ่องเปียล่ะเด้อมะล่ะซะได้นูอ่ะนายนี่สรุปนี่บ่ทับบ่าวไถงามะเว้ยสรุปนี่ก็ประสาแท้ปี้ล่ะผู้อยากแค่มิวช้าอยากแค่ฮล่ะนายนี่จ๋าล่ะทีนี้อ่ะเราชูถั่วผู้แค่บาเลยมาช้านี่ดอก ผมก็เราช่วยด้วยฮะอ่าลงเดือนดูอะไรลูกซะๆๆลูกช่วยเลยได้กว่าเลยหามาจ้องเสียไม่รู้เนาะครับหามาจ้องเสียไม่รู้หลุ่ช้านี่แล้วปู่กูเลยไปป่วยจิตตัวไว้ไม่จริงเนี่ยเออลงเดือนดูอ่ะเสียพี่แล้วทั่วไปเยอะเว้ยเนาะแดงกูยิ้มตามมาแล้วโยนี่บาพี่บลูมาไม่จริงหลอกโยมก็ลงเป็นจ้วงนี่บาท้วงนี่แล้วกูไม่จริงโยนี่ได้อะไรอ่ะ แต่ถ้ามันจะอู้เรื่องนี้อะไรจะรอเจ้านี่จะได้บาปิดได้บาปิดได้บาปิดได้เลยเจ้ามีด้วยนะพ่อเปียนนี่ล่ะบาปิดอย่างเลยพ่อเปียนนี่ล่ะมาล่ะบาเดียพ่อเปียนมาเลยยุติยาเออยุติยาพ่อเปียนนี่ล่ะยุติยาพ่อเปียนไม่ได้สึกก็มาพ่อเปียนนี่เนี่ยสึกก็ตีอ๋องลงตรงฮล่ะยุคก็ตีไปสู้มาเมียพ่อเปียนพ่อเปียนสึกก็ตีเนี่ยแล้วไปลุกเนี่ยลุกเนี่ยลุกเนี่ยตีเนี่ยตีเนี่ยตีเนี่ยเอ๊ะเส้นเนี่ยบาโลชื่อเนี่ยญานถั่ว
ตีเสียเลยมาเอเสมาย่อยดูมายินเนี่ยกูตบบ่าวบาตบบ่าวเลยอ๋อยุบอโซไม่อยากรู้สิเตียฮอดอ่ะมันน่ะเว้ยครับกูอ่ะญินๆเซ็งๆอารมณ์จินน่ะเว้ยเปียบลูกอ่ะหลุ่ยขึ้นมาเลยบลูกอ่ะหลุ่ยขึ้นหมดหรอล่ะเนี่ยญินนี่จ้าวจิโลญินพี่รอญินหันน่ะตั้งเสียชินน่ะเว้ยบลูกไม่ผิดหมดหรอเอ้กูผิดเสียจินดูโลไม่ผิดผู้เฮ้เนี่ยไม่ผิดเสียจินดูโลไม่ผิดผู้เด้ อันนั้นกูอยากนัดดาเดียมาตรงเออลุตุบ่ายอลงไปได้ดูว่าลงมาเว้ยมันลงได้ปกโกริโอก้าวนี่ได้อ้อมไม่คนนี้เนี่ยลงได้ปกโกริโอมาได้ปกโกริโอแล้วเจ้าปิญญีโลมาได้ผุโลไม่อยากเสร็จแล้วเจ้านั่นนี่เออสรุปนี่มาได้ดูว่าสรุปนี่มาอยู่ชะก็จะมาละอยู่ชะอ้าตะบะยอกนะกูได้ดูว่าแล้วเอามาปูฉิ่นนี่ เอามาบาเมียนพี่นี่แหละอสถ่ายนี่ว่าเตชาจะขึ้นหาดาคู่นี่ตะโลบะตะคู่ล่ะคู่นี่ตะโลเว้ยเปลี่ยนอะไรนะบะกองนี่ตะลุตุเพียวมั้ยอ้ามาคู่ล่ะหมอบุตะบะตูกูอ่ะผ่องเปลี่ยนล่ะฮะล่ะครับบ้ามาจี้เจ๋ยคู่ล่ะหมอเนเนบะบะเลยอสิ่งแท้มาโคลุคู่ลุเพ็ดอะล่ะปูฉิ่นนอกตะกะตะมีหลองตะโลค่ะอะเยโกนี่ต้องกว่าเลยชุซวยเตยดอลงแก่ล่ะเลตรองครับเตยดอลงแก่ได้ตัวจ้ะเราปูฉิ่นนี่ อะไรวายว่าลงไปเลยเดี๋ยวซะๆๆลงนี่วายว่าตลอดจ้างเนี่ยวายว่าอาจารย์ตรงมั้ยแล้วดิบาเรเนี่ยดิจ้างนี่ลงได้ดาบงๆๆๆใหญ่มันติ่งเจ้าเสียไปติ่งเนาะบ้ามาไม่ผิดอชั่วซวยลิบัดเอาไปชอบตัวเออตั้วตั้วไปเลยจี้ดิดาเว้ยบ้ามาไม่ผิดตัวตั้วอชั่วจะเอาเลยกะเลยอะแม้ตรุดัดชิ้นตั้วส่งมาสิดิเลยเดี๋ยวจะส่งไป
ตะเองกูมาดิอะเจ้าละหลัวท่าสุกะละหลัวท่ากะอะห่าโนดิจုံละเดป้ามาอ่างอ้อเสียหมอดอนอกคณะเวชูๆๆไปหน้าลาก็ล่ะเตียปู่ละปู่กูเนี่ยวายิ่นนี่ดิถ้าเนี่ยวายิ่นชูเวชูเวบาไม่ผิดชูเวชูเวชูชูเวนอกเปลี่ยนใหญ่กว่าล่ะเปลี่ยนใหญ่ว่าลุจนลุไม่เอาปี้กว่าล่ะเวล่ะอะห่าจ้าดิบาดิโลผิดปี้ตั้วกะดิเป็ดทาวีตั้วละหลัวละตั้วล่ะเวเป็ดๆเล้ละหลัวเล้ละ อะไรบ่ได้ลุผิดปี้ตั้วกะดิเป็ดทาวีตั้วละหลัวละตั้วล่ะเว้ยเปียเปียเล้เล้หลัวเล้เล้ล่ะอะดิบาอีเมียพี่รอโอ้โอ้เนี่ยอันเนี่ยหลัวเล้อ่ะอ่ะเมียวๆผิดน่ะอะดาวินเนี่ยบ่มาแห่ไม่จิเอากูอ่ะกูโลว่าล่ะเว้ยกูนายพี่เอากูว่ารอนายพี่เอาโลว่าเราน้านายอีอเนซุงอะดึกะก็อะตุบะเมียเอาบ่เลยไอ้ดออ้ายโหลเนี่ยမျိုးมาจ้ะတော့ဘယ်လိုအနေနဲ့ဘယ်လိုမှမကြည့်ဘူးညောင်းခံပြီးဘယ်လိုမှသွားမကြည့်ဘူး
ไอ้ล่ะมันมีบุญเนี่ยขาจ้ะတော့จောက်ลั่นเลยจ้ะแต่บ้ามาจောက်เสียบ่รู้โหอนัตตะจ้างรู้สิเดี๋ยวแท้ตั้วทายเหมียวนอกเสียเพียงเดี๋ยวแท้ทายบ้ามาไม่จောက်อ๋ออนัตตะตะบอนี่ปะนี่ล่ะเว้ยสาอุแท้มาอนัตตะอ่ะอ๋ออนัตตะซูไม่เอาถ้าเราคลิติจ้ะเลยกูโกแรงผิดล่ะတော့ปูไม่ติดล่ะเว้ยอ๋อตะเก๋เว้ยตะเก๋เนี่ยสอบอย่าขอน่ะตะเก๋มั่นน่ะเว้ยดีละเดะไม่เลิกฉิมไม่เลิกเด้ดีก้องนี่ไม่เลิก
ไม่เอาอู้ลุบดาซูซะซะซูซะซะตะคายอู้เจ้าเลยโดไปลุบดาเว้ยสะโกไว้นึกว่าไว้มิดาถ้าน้องอ่ะเสียตัวลาพี่တော့ฉะนั้นเนี่ยลาถี่ลาไอ้ตรงมันเย็นซะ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 มาเป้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 ทีนี้เย็นมาเป้เดี๋ยวเราပြောล่ะเว้ยล่ะคนนี้ชื่อเนี่ยเดี๋ยวผิดนะผิดๆมาไข่น่ะมัดน่ะเว้ยเดี๋ยวเราไปจ้ะรอจ๋าเราเลยตัวตัวเย็นว่าล่ะลุบพี่ลุบไม่เอาเป้ตุ๋วายอ่ะผ่องเปลี่ยนมาแล้ว ဒါနဲ့မကဟာရီအများကြီးရှိပါသေးတယ်ထားလိုက်တော့အဲ့တော့ရောက်ရေလို့ရှင်းမတဲ့အခါမှာတရားစင်တဲ့လုပ်ငန်းစဉ်ပွဲဖို့တော်တော်အရေးကြီးတယ်နော်တို့ရောအဲ့ဒါတော်တော်အရေးကြီးပါတယ်တို့ရောတရားစင်တဲ့လုပ်ငန်းစဉ်ပွဲဖို့ဆိုတာရှောက်မဆင်ခြင်နဲ့ဓာတ်တွေမကွဲနဲ့ကိုယ်သိတဲ့ဘ ഹു သူတာတွေရှောက်ဆင်ခြင်းမနေနဲ့ဆွေးတွေ့တဲ့အခါကျတော့ဒါလေးကိုဆင်ခြင်ဖို့ဘုရားကိုတရားမှတ်တဲ့အချိန်ခါကျစာဥဖတ်တဲ့အခါဆင်ခြင်ဖို့ဟောကိုယ်ချိန်မှာတရားနာတဲ့အချိန်ခါမှထိုင်လျောက်ဆင်ခြင်လို့ရတယ်အဓိကကတော့ဟောတဲ့တရားကိုသဘောပေါက်အောင်နာ အစင်းနေတဲ့ခါစင်းရင်တရားထုတ်တဲ့ခါကျတော့ပြစ္ဆုတ်ပံပေါ်ရပေါ်ရမှဓမ္မပညာအစစ်ကမှဖြစ်ပေါ်စာသင်မထားရင်ပါဠိဘာသာမတတ်ဘူးနည်းနည်းပါးပါးလောက်သိတယ်ဒါပါပုံနဲ့အကတိထဘုံအဲဒါမှမမြင်ဘူးဝင်နေသူဟာနေသူတရားကြတော့သိတာပဲအဲ့ဒါတိုင်းကိုဆရာတော်ဖျားကြီးဖွေမှာပါတယ်ဒါတင်းညိုတင်တာတော့မှတချို့မသိဘူးအဲ့လိုတလုံးနှလုံးသိတာဘယ်အများကြီးပဲသိအများကြီးသိရင်ပြည်ကြီးဆက်တဲ့တော့
ตบอตบาวะลิกาบาเลยสรเผาเปลี่ยนเนี่ยตบอดิเปียงนี่เนี่ยตบอดิระวังหนูกุญญามาหลูเวสินนาจิไม่ทิ้นช้าอูละตรองชุมาจริยะแล้วเปียงอนาคตแล้วมีๆเปียงนาแล้วจินแล้วแก่แล้วเคแล้วอายุแล้วตอจะปีนเนี่ยสิทธิ์ดิปอแล้วตอจะไอ้ฉินนี่ปอแล้วตอจะเจอแล้วเลยเวหวานเนี่ยตุลุขึ้นแล้วตอจะหวานตาตุลุขึ้นแล้ว อาเดียลูกได้สิผิดไล่อาตะคาจะแล้วอะเปียนบ่ซื้อหยอดได้แกไม่มีเปียงนะตรองเปียงนี่แหละเปียงนี่แหละอนิสสะบ่เปียอะล่ะอนิสสะอนิสสะโชมาบ่ไอ้เปียงน่ะเอาติอนิสสะติดาเวเปียงนี่ล่ะเลยไอ้เปียงน่ะเอาไปแม่นในติเอาบ่ยาบ่ยาไล่มาเดี๋ยวอยู่แล้วญาณปัญญาชื่อดาเวเปียเส้นหน้าจิบ่นี่อนิสสะอนิสสะโชรู้ติดากะถ้าติญญาติหลุขอเลยพระฮอดเราไล่สู่ล่ะเลยอนิสสะอนิสสะฮอดบ่ กูบอกได้ไอ้ใดสู่ได้ขนาดเราหูเปียงไหมหูเปียงไหมตัวจริงเนี่ยนั่นแหละอาจารย์เลยตัวจะเมียเลยตัวจะไทยเนี่ยที่เดิมมาเลยอาตัวจะเส้นหน้าดำมาเลยตัวจะพองในปีเนี่ยมาเลยตัวจะเต้าหน้ามาเลยตัวจะปูหน้ามาเลยพอได้ยิ่งแบบมากจีบาตัวเราเอาหนูเปียงหน้าดีมาเทียนเช้าเลยไอ้นอกแต่แกอุทิศชาลาดีมาเยอะเลยแต่แกอันนี้สิมูยามไม่ยันเปียงมาเลยทายงานนี้เรามาเมื่อเสียดีมีอะไรไหมทราบวิเศษเนี่ยชาวลาเรียกว่าอย่างนั้นเนี่ยชาเรีย ทีนี้จะเราเลยไปยัดเช่นนี้ยัดเดียวยัดเดียวยัดกินเราเลยทายนี้เนี่ยทายเนี่ยทายเนี่ยทายวิโรจน์ปีนี้อะไรเนี่ยเขาดังละเอ้อากงนำมาจีบาเปล่าอุปมาได้เจ้าลูกมันติดกับพี่บาลกงนำเสียงสิมาจีตรอสงสารเนาะเสียงสิมามันเนี่ยที่นี่เช่นมาเสียงสิมาเขาดังละสงสารเสียงสิมาเนาะ
อะล่ะปี้ยอซ้องซ้าเลยอ่ะมาหมอดอกอ่ะซ้องซ้าได้ขนาดเราขัดเจ๊ๆมาเออเนี่ยไปจะสามาสู้เจ๊ๆเอาซ่าเลยก็จังน่ะอกโนเสิกๆกิริมาเสิกๆกิริมาเนี่ยบาติมั้ยเปียงตัวแล้วฉิ่นช้าเลยเปียงๆๆๆๆเลยอ่ะดิอ่ะไม่เปียงเลยล่ะเว้ยนั้นๆเนี่ยจาๆเลยถ่ายไล่တော့บาฉิ่นช้าซินเย่ล่ะฉิ่นช้าอะเต้ๆหมู่ยาบัดတော့เปียงไม่ได้ฉิ่นช้าเลย อีเนี่ยบ่ตะคู้กูคัดจาๆเลยเต็นนี่ขันพี่တော့ไทม์เมท่าแม้ဆိုလို့ရှင်ဒါမှမဟုတ်လမ်းလျှောက်တာလည်းပဲခတ်จาๆလေးတနာ ਈ တော့တနာ ਈ ဘောတော့လျှောက်မယ်ဆိုရင်ဘာထင်ရှားရှင်းရတာထင်ရှားတော့ကထင်ရှားတယ်ပေါ့ဗျာတော်တော်လမ်းလျှောက်တာငါမိနစ်တောင်မကြဘူးဆိုတော့လမ်းလျှောက်တဲ့ဒုက္ခသိပါမလားသိပါဘူးအဲလမ်းလျှောက်တာအကြောင်းပြည်တွေတကယ်ကောင်းမယ်ကောင်းမှာပေါ့ခဏလေးလျှောက်တာဘူးတနာ ਈ
บาบิโลเลยเหนียวน่ะครับเนาะตะไนบัวหลอกช่องเลยเหนียวน่ะแล้วมาไทยแม้โหมณีเนี่ยไทยย่าเราโหมาย่าล่ะสิเนี่ยเฮงก้องเนี่ยซ่าเราย่าล่ะสิดิไทยย่าล่ะดิบาบิโลย่าล่ะสิป่ะเหนียวเหนียวเลยอะล่ะซินเยถิ่นช้าดาบ่เปียเนี่ยตั้วเปียเองเลยซินเยดาเว้ไทยมาเนี่ยเลยซินเยดาเว้เอาอยู่รู้ไม่อยากให้ถูดิเนี่ยไอ้เดจ้าๆไอ้ตัวบาผิดเนี่ยซินเยดาเว้ ได้ใจไอ้เนี่ยตัวลูลงพี่แล้วจะละบัดเลยพี่มาเองเนี่ยบ่ยิงพี่แล้วหาญาเป้สุญาเป้ซ้อมพี่แล้วยิงพี่แล้วไอ้จีบาล่ะตรงตะนาอีดอมคันหาดิไอ้ม้อจาเนี่ยเราคันมาบ่เนี่ยไอ้ม้อจาเนี่ยตัวเราโมลึเนี่ยที่ไอ้เดาะชุบมาเนี่ยปู่กูอ่ะจาๆไอ้ปูฉิบมะล่ะอูล่ะตรงเออได้ใจไอ้ซินเย่ดาเป้ดิ ไทยนาเลยเสียนาเป็นไอ้จาเลยเสียนาไม่ได้จาเลยเสียนาเป็นล้างชอบด่าเลยเว้ยไอ้เสียมาบาเฟโร่มันตีเลยสรอกเปี้ยงไปดาวอีริยาโบพ้งเลยสรอกมาไทยนาจาแล้วขาจาเราเปี้ยงไปแล้วถ้าล้างชอบไปเสียนาเปี้ยงกว่าล้างชอบได้เสียนาได้แค่เปลี่ยนไทยได้พอเสียนาเปี้ยงก็เสียเลยรู้ไม่ทันเตยอะไรก็เสียนี่ล่ะมะล่ะเสียรู้เปี้ยงไปเนี่ยล้างชอบได้ก็จะไม่ได้จะไทยได้ ตัวจะเปลี่ยนท่าเลยเนี่ยเรื่องที่ชาวบ้านตัวเดนี่ลงชาวไทยมาเนี่ยเรื่องที่ไทยมาสู่เลยไหมเอามาฟิลล์บาลีเสียเสียลูกเนี่ยสาวเบี้ยหัวละอันนั้นดาทุกข์มั่งนะเบี้ยมันดามันนาเบ้เด็ดเด็ดมุยามไม่เจ้าเนี่ยดาเทียนชาเลยอันนี้ชาเทียนชาอันนี้เอาไปดูคู่เดนี่ข้ามไปไทยโดยเช่นทุกข์เสียเสียดาเทียนชาอันนี้อันนี้ชาเนี่ยทุกข์แต่พอเป้าอย่างอันนั้นดาไอ้เทียมมาโกนุ่งกันนะ อันนี้ชาเรามาเลยอันนั้นดาบาระก็ทุกข์เรามาเลยอันนั้นดาบาระพอลูกชาตีลูกชาเปล่าเนี่ยมาเปล่าเนี่ยลูกดาวลูกยาบ้าเขาเนี่ยเป็นเนี่ยพ่อแม่พ่อมาเป็นเนี่ยกว่าลูกยาบ้าดาวเมียซีเมียดาวเมียซีเมียอันนั้นดาบนะตรงน้าเจนอะไรมันน่าเนี่ยลูกเบี้ยจีบ้าไม่เอาไม่เอาอยู่แล้วโซเมียอยู่บ่โซเมียอะไรอันนั้นดาบกูมาไปเนี่ยตัวบ่เลยตรงขนาดกูอยู่กูว่าจะนายทนายยี่สิบไทยเนี่ย ไทยในเนี่ยชุบใส่มาบูเนี่ยหรือเปล่าหรือยังล่ะไม่เอาไม่เอาสุดอันดับละอันดับละเอออันดับละยูเล่อันดับละเว้ยใส่เลยเว้ยอันดับละเว้ยใส่สุดอันดับละเนี่ยบอกยังใส่ใส่จะได้บอกอันดับอันดับเนี่ยเว้ยอันดับบอกเลยกูกูรู้ห้อยเนี่ยตีเนี่ยตีหมดไทยเนี่ยอาท้องเนี่ยไปไม่ในในตีอ๋อ เดี๋ยวเดี๋ยวมาเผยบาเนี่ยเสกุยเนี่ยไม่ใช่บาดีเนี่ยพวกผู้ดูแลเช่ามาเซียนเนี่ยเดี๋ยวเอาลงมาเลยพอยาบอยาบอยาแม่บีบาสว่าเดี๋ยวยาจะยังรู้ก็ร้านนอตรองกูเดี๋ยวสาวฟันเนี่ยขาดูเต็นเต็นเดี๋ยวขาดูเซียนบอกอะไรจ้ะรู้กูตั้งแต่เราลงเซียนฮะเดี๋ยวเรื่อยเรื่อยเดี๋ยวเดี๋ยวเซียนเซียนเรื่อยเดี๋ยวชูมาเดี๋ยวเชิงมือก็ร้านนอตรอง เออพวกไอ้มาเวฟพี่เจ้ามาเดี๋ยวชูมาเดี๋ยวเชื่อมาพิสูจน์มันเต้เรามันนี่บ้าเนี่ยเนี่ยบ่เบาเลยพิสูจน์มันเต้รู้เชียนแต่พอเดี๋ยวเดี๋ยวปูถิ่นชาติที่แต่พอเดี๋ยวเดี๋ยวขันอากูว่าพี่อาบีเมลูรู้ว่ามันมีในอุ้งพี่ขันอากูว่าอากูไทยนี่ดาวน์ในเนี่ยพี่อาบีนารามพี่อาบูได้จ้ะเออเดี๋ยวเดี๋ยวเสวยมันได้ในเรื่องขันอากูว่าพี่อาบีเมลูรู้ว่ามันมีในอุ้งพี่ขันอากูว่าอากูไทยนี่ดาวน์ในเนี่ยพี่อาบีนารามพี่อาบ
องที่แบบนะไม่ได้ไม่ได้อู้ที่แล้วที่ยอมมาชิมมาซ่าเพี้ยนนี่เราย่อมไหลบ่
ยามอะไรก็จะอนาติบารอมนะเออฉันน่ะว่าราบ่ฉันน่ะว่าได้ขาจะรอดุขะโหลบ่เมียนเนาะฉันน่ะโหลเมียนก็เผาเมียนဖြစ်သွားဟုတ်တယ်မလားเนเนนี่นาเนี่ยอนาเต็นๆนี่โหตีมาอนาอลักกูมั่นနိုင်เนี่ยอนาอลักกูเตชาตีတော့มาอนาကြီးจะรอตะนี้ขั้นน่ะราดิเพชรๆជីๆลาลานาลาล่ะบ่งได้สู่ជីเจนาราโหยอ่ะเออเนเนนี่อ่ะซะๆๆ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 ๆ
ไทยเนี่ยที่เนี่ยมั่นเนี่ยยินเนี่ยนาราวตินี่พี่ซะนี่พี่ตรองนาราเลยอ่ะซะนี่พี่ดาพี่แล้วตู้ขอเตียมะโลเตวตู่อะไตมะทินชาเตวอะมาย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 เนี่ยจี้ๆๆๆล่ะมาตู้จี้ล่ะตีเนี่ยซะเลยอ่ะตีนี่ดาวอ๋อเนาะจ้ะแล้วเลยไปจี้ๆล่ะไปเนี่ยเปลี่ยนเตียมะโลတော့แล้วมาแช่นี่ดาวมาซะเนาะนารากะนาราตัตตะมัดพี่แล้วมัดโลไม่พี่แล้วอะยะดาชีดากะตัตตะยะดาชีดาตะมารีอยู่บอกดาตรอง ตมารีอ่ะยะดาชีเดเออแล้วมะโลมุ่ยเนี่ยบาไม่รู้เลยสึกกุสินาเนี่ยเรามัจฉะกะเสร็จถ้าอย่างงั้นมัจฉะเสร็จเอาลงมามัจฉะเสร็จเอาลงบาที่อำมัดเดียวเผ็ดๆพี่တော့ช่องจี้นี่แหละเนาะเออแล้วช่องจี้นี่ยินเออวรณะแตกไหลขันไหนมาတော့มาขันไหนเนาะผู้เพี้ยนๆขันลงชื่อเลยปัญญาไม่เอาตะเหมียวบอกมาซุโลเฮ้เผ็ดตะเหมียวเผ็ดเอามาซุเจ็บเผ็ดพี่တော့เจ็บเผ็ดพี่တော့เนี่ยแหละเตียะตะบอดเทชาไม่ติดတော့ ตัวอ่ะตัวเนี้ยเปล่ามาสุดล่ะเจ็บไปเนี่ยอ่ะเราไปไม่ได้ไหนมั่นไหนน่ะมาหมดเว้ยมากูมามั่นไหนเนาะอี้ๆเนี่ยเรียนถ่ายเนี่ยไอ้เราทุกข์ตะบอตีบ่าတော့มาใส่ซ้อใส่เนี่ยกะเนี่ยตีด่าเนี่ยใส่ซ้อใส่จิตาน่ะไม่ดูเนาะตรอกูเวรณาตะบอขันษาณีดากะอ่าแค่ไล่ดาน่าไล่ดาเอาไล่ดาขันษาณีโดมนัตตะဖြစ်တယ်เนาะตรอกูอ่ะขันษาผู้ชุบมาดาหมดกูตีอ๋อ นาไรนาไรตี้อ๋อนาเรตะเผ่าเนี้ยนาดาบ่ฮู้เนาะนาไรเจ้าแม่นาไรเจ้าแม่ไอ้ล่ะตี้อ๋อลูกนาเรนาเรนาเรซุนาเรโลบ่ไล่ดาเนี่ยนาดาเล้เนี่ยตะเฉ็ดเปี่ยวว่าละนอกตะกาถ่านนาถ่ำมานอกตะกาถ่านนาถ่ำมาใส้สุดาตะคู่ไม่ตะคู่ขึ้นนี่ดามะล่ะนาเรใส้กะตะดองเนี้ยขึ้นดาบ่ฮู้นาเรใส้ขึ้นไล่ฉุบตัวไล่นอกตะกานาเรใส้ขึ้นไล่ฉุบตัวไล่ดิโลมะล่ะตรอมใส้อ่ะขึ้นเปลี่ยนนี่ดาเว้ยดิ
ထိုင်နေထိတဲ့နာတဲ့ထိုင်နေထိတဲ့နာတဲ့ထိုင်နေထိတဲ့နာတဲ့ဆိုတော့အစတော့ဟေးတရားဖြုတ်လာတော့မှနားလိုက်တဲ့ဖြည့်ချင်းကိုနားနာရီလုံးနာရီလုံးနာတယ်ဒါလို့ထင်ရတာဟုတ်တယ်မလားမအားကောင်းလာတဲ့အခါကျတော့ခဏတည်းဖြုတ်ပဲမအားကောင်းကောင်းတဲ့ကောင်းလာတော့တစ်ချက်မှတစ်ချက်ပြောင်းတစ်ချက်မှတစ်ချက်ပြောင်းတစ်ချက်မှတစ်ချက်ပြောင်းဘယ်နိုင်ဝဲတဲ့နိုင်နာရမရှိပဲဆက်ကလောက်နာတာပဲ
khanai naw ma wedana o ae sei ji lu ya ma bo wedana dhamma khanai ae sei ji lu ya ba ya ba ae sei ji lu ya aw ba lu mle tamari lu de tamari ya aw ba lu mle ma sat pho lu de ma sat pho ba lu mle disaw ba de mo ma sin na bo ma sin nyin bo ma twe bo ma chao bo sai ku yin naw myo ma pa bo a dai anagat dei bo ma sin nyin bo sin nyin le mat blai ha la a ma sat pho so la ai lu ma sin nyin ma twe do ma taya dei chao ma sin nyin ma kwa taya thaw dei chao sin nyin ni yo dan lai sa dei be dukkha dei be အဝိဇ္ဇာတွေပဲသင်္ခါရတွေပဲဒါဝိညာဉ်ပဲနာယုတ်ပဲကိုရတဲ့ဘုသူရတွေရှောက်ဆင်းခြင်းတွေရောဆင်းခြင်းတွေရောမှတ်ကဆက်ပါအောင်မှတ်ပါမှတ်ကမဆက်တော့ဘာတွေပြတ်သွားတမာတိပြတ်သွားတမာတိပြတ်သွားတော့ဝေဒနာတက်လာတော့မခံနိုင်တော့မခံနိုင်တော့ပြင်ရတာဘောဘောမရှိနိုင်ဘူးပေါ့တဏှာကြီးလောက်ထိုင်နေသူနဲ့၃နာရီလောက်တဏှာခံထိုင်နေတဲ့သူနဲ့ဝေဒနာကိုသိတယ်သူကအဲ၃နာရီလောက်တဏှာခံထိုင်နေပုဂ္ဂိုလ်ကပညာသိနေသိတာတွေ့တော့ပြီးတော့ဟာမှာပြီးတည်တာမဟုတ်ဝိရဏသွားဒီလိုဘိုးလို့တေချာရတည်တာမဆက်တဲ့သူကလေအဲဘောမတိုင်းနေတဲ့ခါကျရှောက်တွေ့ဟိုတွေ့ဒီတွေ့နဲ့ဝိရဏလည်းတက်တာမတတ်နိုင်တော့ဖြုတ်လိုက်ရဖြုတ်လိုက်တော့ဝိရဏဩဆင်းရဲတာပဲဒီလောက်ပဲဘယ်လောက်ဆင်းရဲတယ်ဆိုတော့ဘယ်လိုဆင်းရဲတယ်ဘယ်လောက်ဆင်းရဲခဏပဲဆိုတာရှေ့ဆက်မှတ်နေတဲ့သူကသိသွားတာဟုတ်တယ်မလားအာဒီခန္ဓာရရင်ဒီလိုဆင်းရဲလာမှာပဲလူချမ်းသာနဲ့ချမ်းသာဘယ်လောက်ပဲပြောအပြောပဲရှိတာပဲတကယ်ဆင်းရဲတာပဲတကယ်ညာနေကြည့်တော့တကယ်ဆင်းရဲနေမရှိဘူးလားတို့ရောရှိပါဗျာအဲအခုကလုံနိုင်ရှားနိုင်